วัสดีค่ะพี่น้อง สวัสดีเอฟซีของเจนนี่ทุกคนนะคะ มื้อนี้เจนนี่สิพาย่างเลาะนะคะพี่น้องค่ะ สิย่างเลาะลงไปในทาวน์ ทางย่างเจนนี่ มื้อนี้บ่นั่งรถค่ะ สิออกกำลังกาย พาชมวิว พี่น้อง ทั้งพู้น ทั้งขาวพู้นก็มีบ้านคน อันนี้ยังเป็น คืออยู่ในโคกในป่าบ่พี่น้องคะ ร่มรื่นดีดีพี่น้องคะ อากาศดีดีมื้อนี้ ก็จะได้ใส่ชุดซัมเมอร์แล้วพี่น้อง ก็สิได้ใส่บิกินี่อ้อมบ้านแล้วเด้อ เบิ่งท้องฟ้าสีงามคือหยังนี่ ทางนี่แหละเป็นทางสมัยแต่เจนนี่เฮ็ดงานแต่กี้ อยู่โรงหนังอะนะคะ ตื่นตั้งแต่ตี 5 ย่างลัดมาทางนี้แหละพี่น้องคะ หนาวก็หนาว กวางบัดนี้ ตื่นกวาง ยามคืนกวางมันออกมา บางเทื่อมันก็ฮ้องนะพี่น้อง ย่างผู้เดียวมันก็หนาหนาวมันมืดนะ เพราะว่ารถบ่ทันได้แล่น ก็เลยต้องย่าง มีมา มา บ้านมีแต่หลังงามๆ พี่น้องค่ะ เงียบสงบเป็นตาอยู่ กำลังพาหมาเพิ่นออกกำลังกาย งามบ่พี่น้อง ดอกไม้ เป็นดอกซากุระบ่ แม่นบ่ แม่นบ่พี่น้อง เจนนี่ก็บ่รู้ งามงามนะ เป็นพุ่มเป็นพวงอยู่ นะ โอ้ย ย้อนแสง อากาศสดชื่นแจ่มใส อรุณเบิกฟ้า นกกาโบยบิน ออกหากินร่าเริงแจ่มใส พวกเราเบิกบานยิ้มมาเร็วไว ยิ้มรับวันใหม่ยิ้มให้แก่กัน เพื่อนพ้องหน้า พี่น้องพ้องหมู่ ต่างมาดูรายการสุขสันต์ คือมืดแล้วบัดนี้พี่น้อง กล้อง สีเดียวกันหมดแหละพี่น้องค่ะ พู้น อยากเห็นฝั่งพู้นพี่น้อง มันบ่เห็น เจนนี่อยู่บ่เทิงพู้นบ่ มีฮั้วกั้น เห็นฝั่งพู้นบ่พี่น้อง งามงาม เสียงนกอะ เย็นอุล่าหูดีนะคะพี่น้องค่ะ โอ้ บ้านอยู่ฝั่งพู้น พู้นเห็นบ่พี่น้อง ในเมืองเห็นบ่ ฝั่งทางพู้นน่ะ เจนนี่สิย่างไปพู้นละ หม่องช้อปปิ้งเจนนี่อยู่พู้นละ ร้านไทยร้านหยังก็อยู่พู้นหมด เห็นบ่ ฝั่งพู้น ใกล้สิฮอดละ สวยบ่พี่น้อง ต้นไม้ต้นไหลก็ได้ มีเสียงนกแต่ตามทางตลอด สั่นเนี่ยเด้อพี่น้อง งามบ่พี่น้อง เมืองที่เจนนี่อาศัยอยู่ ซูมกล้อง ซูมแนวใดบุพี่น้องคะ เจนนี่เฮ็ดบ่เป็น อยากให้เห็นใกล้ๆ ดอกไม้ เข้าเขตในเมืองแล้วพี่น้องคะ เจนนี่โจโชว์เลาะ นางคำเลาะสิพาเลาะพี่น้องค่ะ นัดกับนางน้อยไว้ค่ะ นางกำลังมาเดินทางมา อากาศเลิศมาก กดไฟข้ามทางก่อนพี่น้อง อากาศดี คนก็ออกมาหาดื่มกาแฟ กาแฟพี่น้องครับ เป็นเสียงเมืองนอก ถ้าอากาศดีเขาเจ้าจะมานั่งดื่ม กดเร็วๆ พ่อใหญ่ กดปุ่ม เออ ข้ามทางก่อนพี่น้อง เห็นเรือบ่พี่น้อง จักหน่อยเขาเจ้าก็ล่องเรือ